ปฏิบัติธรรมสำคัญตรงที่ปัจจุบัน จงทำวันนี้ให้ดีที่สุดนะ ก่อนที่ไม่มีพรุ่งนี้จะให้ทำ ให้ทุกคนเน้นทำปัจจุบัน ถ้าเป็นภาวนาก็เหมือนกัน ลมหายใจคือปัจจุบัน จุดอุณาโลมหรือความรู้สึกตัวนั่นแหละ คือปัจจุบัน คือสติก็ว่า ปัจจุบันสติหรือความรู้สึกตัวทั่วพร้อม จิตหนึ่ง หรือ ณ ขณะหนึ่ง โดยที่เฮาบ่ต้องไปเน้นเอาผลมัน ผลนั้นเกิดจากเหตุ ทุกคนจงสร้างเหตุให้สมบูรณ์ เหตุในปัจจุบัน เหตุรู้ลมหายใจเข้าออก เหตุรู้สึกตัว จุดใดจุดหนึ่งในกาย ส่วนผลมันสิเกิดจากเหตุนั่นแหละ ที่จริงมรรคเป็นต้นผลเป็นปลาย เหตุกับผลอยู่ด้วยกัน ตอนนั้นสงบแล้ว ตอนนั้นหยุดคิดปรุงแต่งในความอยากได้ดีมีเป็น ตลอดทั้งอารมณ์ความรู้สึกในความเกลียดโกรธเกิดบ่ได้ ในขณะที่เฮาอยู่กับลมมั่ง อยู่ในความรู้สึกตัวมั่ง ความรู้สึกอันพอใจและบ่พอใจเกิดบ่ได้ มีแต่อุเบกขา อุเบกขาที่จิตมันอิ่ม มันเหมือนกับมันได้กินอาหาร อาหารทิพย์ก็คืออาการปีติ เมื่อมันอิ่มแล้วมันก็แสดงความรู้สึกออกมาทางกาย เป็นอาการปีติต่างๆ ที่พยายามอธิบายให้ทุกคนเข้าใจในความรู้สึกในกายของเจ้าของมาตลอด นิ่มนวลบนหัว บนหน้าผาก กลางอก หรือคนที่สามารถกำหนดย้ายไปตามที่ต่างๆ ของร่างกายได้ นั่นแหละ มันก็เป็นปัจจุบันของผู้นั้นแหละ จั่งว่าเฮาบ่ไปเน้นเอาผลมันดอก การอยากบรรลุ เพราะว่าความอยากแม้นสิเป็นมัคคานุคาวิสุทธิยา เป็นความอยากในความบริสุทธิ์ แต่ว่าก็เป็นกิเลสอันละเอียด เป็นตัณหาอันละเอียด นั่นแหละ ฉะนั้นอยู่ในปัจจุบัน ผลมันสิเกิดเอง สร้างเอง สร้างเองคือสร้างปัจจุบันนั่นเอง ส่วนผลก็สิเป็นตัวรองรับขึ้นมาเอง ส่วนมากที่พวกเฮาบ่สงบ ที่พวกเฮาบ่เป็นดังนั้นดังนี้ เพราะว่าพวกเฮาบ่ถิ่มสัญญา พวกเฮายังไปคิดเอาความจำต่างๆ เอาสัญญามาเป็นปัญญา แล้วก็เอาความเห็นเจ้าของนั่นแหละ เป็นใหญ่แสดงออกตามความเห็นเจ้าของว่าต้องอย่างนั้นต้องอย่างนี้ ในขณะที่อธิบาย แต่ว่าบ่รู้เท่าทันอารมณ์ความรู้สึกอยู่ในที่มันปนเข้าไปในความคิดนั่นแหละ มันบ่แม่นละนะ ว่าเน้นอยู่ในปัจจุบันเถอะ รู้ในปัจจุบันเถอะ จิตหนึ่งในปัจจุบัน ส่วนผลของมันมันจะเป็นออกมาเอง จริงๆ มรรคเป็นต้นผลเป็นปลาย มรรคกับผลอยู่ด้วยกัน อารมณ์เกิดบ่ได้เด้ หมายถึงพอใจกับไม่พอใจ กับบุคคลสัตว์สิ่งของ จิตไม่มีที่ตั้ง หมายถึงไปตั้งออกภายนอก นี่เฮากับอยู่ในหลักของสติปัฏฐานสี่ กายเวทนาจิตธรรม ธรรมเวทนาจิตกายรวมกันแล้วเป็นหนึ่ง เป็นหนึ่งนี่คือความรู้สึกอันเป็นหนึ่ง คำว่าจิตมีที่ตั้ง หมายถึงไปคิดถึงบุคคลสัตว์สิ่งของอันเป็นอดีต แล้วก็ปรุงแต่งอนาคตให้เป็นแบบนี้แบบนี้ จิตมันออกนอกกาย ขออยู่ในกาย หลักใหญ่มันคือกายเวทนาจิต จิตเวทนากาย รู้อยู่ในความรู้สึกแห่งกายนี่ แค่นี้เอง แค่นี้มันก็พ้นแล้วเด้ มันก็ดับไปแล้วเด้ อันคำว่าดับความคิดปรุงแต่งแสวงหาในความอยากได้อยากดีอยากมีอยากเป็น นั่นแหละ อย่าลืมว่า ตามเป็นธรรมดานั่นแหละ ตะกี้เฮาก็ปรารถนาซึ่งพระนิพพานด้วยกันทุกคน อยากพ้น นี่อยากพ้น เป็นคำชักจูงชักชวน เป็นคำบอกซื่อๆ แต่ว่าเมื่อเข้ามาสู่ในระดับขั้นการปฏิบัติแล้วนี่ ให้วางความอยากตัวนั้นลง นั่นแหละ มันเป็นสักคานุคา สักคานุคาเป็นอุปสรรคต่อความบริสุทธิ์หลุดพ้น เอิ้นว่าสักคานุคา สักขะ เนี่ยคือขวาง ความอยากขวาง อยากเป็นอรหันต์ก็ขวาง อยากนิพพานก็ขวาง เอิ้นว่าสักคานุคาวิสุทธิยา แต่ว่าถ้าเฮาเข้าใจข้อความนี้ดีแล้ว ละ บ่ต้องอยากบรรลุหยัง บ่อยากเห็นหยัง บ่อยากเป็นหยัง จั่งสิเกิดกลายเป็นมัคคานุคาวิสุทธิยา หนทางนี้ที่กำลังเดินอยู่นี้บริสุทธิ์แล้ว เจ้าล่ะ อยู่กับปัจจุบันมันนี่แหละ วิสุทธิยาคือบริสุทธิ์ บริสุทธิ์คือบ่คิดถึงผู้อื่น บุคคล สัตว์ สิ่งของ ไม่คิดไม่นึก ไม่ปรุงไม่แต่ง ความรู้สึกพอใจกับไม่พอใจกับบุคคลนั้น สัตว์นั้น สิ่งของนั้น เกิดบ่ได้ พบดับ จั่งว่าทุกคนมั่นใจในตนเอง เอาตัวเองนั่นแหละเป็นตัวรับประกันตัวเอง บางทีเฮาก็อยากได้คำตอบแบบเน็ตๆ เนื้อๆ เจาะจง ถูกหรือผิด ผมถูกหรือผิด ผมแบบนี้ถูกบ่ ผมบรรลุอีหยังเนี่ย บ่เอา ในหมวดเข้าสู่ระดับการปฏิบัติแล้ว บ่ให้อยากบรรลุ อยู่ไปของมันนั่นแหละ อันนั้นเป็นคำเชิญชวน เป็นคำชักจูงว่า โสดานะ สกิทาคา อนาคานะ แต่อันนี้มันเป็นระดับขั้นของมันอยู่ ระดับต่ำก็ต้องอาศัยทาน ศีล ภาวนา ระดับกลางก็ศีล สมาธิ และปัญญา ระดับสุดก็คือการรู้เห็นความคิด นั่นแหละ ฉะนั้นเฮาจะหนีออกจากฐาน ฐานที่ตั้งแห่งจิตจึงสำคัญ ตั้งอยู่ไสล่ะ หน้าผากก็แม่น คือความรู้สึกตัวนิ่มๆ นุ่มๆ ตรงกลางหน้าผากมั่ง ตรงกลางหัวมั่ง หน้าอกมั่ง แล้วแต่มันสิเคลื่อนไป แต่เฮาเข้าใจแล้ว คำว่ารู้สึกตัว บางคนมันก็หน่วงขึ้นบนหน้าผาก ก็อยู่นั่นแหละ รู้สึกตัว เวทนาในเวทนาก็คืออุเบกขาเวทนาเอง มันเลื่อนขึ้นมาตรงกลางระหว่างหัวนี่ก็รู้เวทนาในเวทนา อยู่ในระหว่างหัว ในท่ามกลางอก ท้อง ลิ้นปี่ หรือไหลไปตามขา ตามหลัง ตามหลังก็เป็น บางทีกระตุก กระตุก ตึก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  กว้างๆ ในจักหน่อย ทีนี้ก็ถูกต้อง นั่นแหละ เฮ็ดจั่งใดก็ซ่าง เฮาบ่ออกจากกาย บ่ออกจากฐาน ฐานที่ตั้งแห่งจิตก็คือกายนี่ ฐานที่ตั้งจิตคือกาย แล้วมีความรู้สึกในกาย แล้วรู้อยู่ในกาย เพิ่นเลยเอิ้นว่ากาย เวทนา จิต นั่นแหละ คือธรรมทั้งหลายทั้งปวงบัด ต่อมาตัวทางปัญญา คำว่าธรรมในธรรมคือหยัง ธรรมภายนอก อาศัยตา หู จมูก ลิ้น ใจ รูป รส กลิ่น เสียง ตาเฮาเห็น หูได้ยินเรื่องนั้น ถ้าเราไม่คิดไม่นึก ความรู้สึกพอใจหรือไม่พอใจก็เกิดไม่ได้ ก็เลยต้องให้ยึดกายไว้ก่อน กาย เวทนา จิต จิต เวทนา กาย รู้สึกตัวทั่วในกาย เฮ็ดอยู่แค่นี้ ธรรมในธรรม เมื่อมันบ่มีอารมณ์ความรู้สึกพอใจและบ่พอใจเกิดขึ้นบ่ได้ มันก็ละทั้งนอกและละทั้งใน ละนี่เฮาบ่ได้ละ ละนี่คือเฮาบ่นำเข้ามาคิดให้เกิดอารมณ์ เลยเอิ้นว่าละ เป็นภาษาสมมุติว่าละซื่อๆ ดอก นั่นแหละ จั่งว่าให้ทุกคนอย่าหนีออกจากความรู้สึกในกาย หนึ่ง สอง หมายถึงฌานที่หนึ่ง ฌานที่สอง การทำงานกับการปฏิบัติธรรมก็ตีคู่กันไปได้ โดยบ่ต้องมา ฝึกไปเรื่อยๆ เพราะสถานที่ฝึกดีที่สุดก็คือใจเจ้าของเอง กายเจ้าของเอง บ่เกี่ยวกับสถานที่นั้นๆ ดอก แต่ว่าเริ่มต้นแรกก็เป็นธรรมดา เฮาบ่ทันได้มีหม่องพึ่งพาอาศัย บ่มีผู้แนะ บ่มีครู ก็เลยต้องแล่นหาครูซะก่อน ถ้าได้ครูเป็นผู้แนะแล้ว ครูเพิ่นก็ได้แต่เป็นผู้แนะซื่อๆ เด้ แม่นเพิ่นสิรู้แจ้งเข้าไปทุกอย่าง เพิ่นก็เอาให้บ่ได้ ผู้ที่รู้แจ้งจริงๆ ตามความจริงจริงๆ คือตัวเอง ตัวเองนั่นแหละ รู้ตัวเอง เพิ่นก็ได้แต่แนะทาง เวลาเฮาถาม เฮาก็เอาความรู้สึกของเฮา เอาความเห็นของเฮา ความรู้สึกของเฮา ประสบการณ์ของเฮาต่างๆ มาถาม เพิ่นก็ตอบให้ ตอบให้ ตอบให้ อันนั้น แต่ว่าจะไปถามเอามรรคผลเด้ มรรคอัน เฮากำลังเดินอยู่แล้ว จะไปถามเอา ผมบรรลุอนาคามีแล้วบ่ ผมบรรลุโสดาแล้วบ่ ผมบรรลุนั่นนี่แล้วบ่นะ และนี่คือระดับที่ว่าเฮาบ่จำเป็นต้องไปเอายอดมัน ผลมัน มันจึงเป็นความเนิ่นช้า เพราะว่าความอยาก หรือเป็นตัณหาอันละเอียด เป็นกิเลสละเอียดนะ ตอนแรกอะธรรมดานั่นแหละ ก็ต้องผ่าของหยาบมาซะก่อน จั่งมาถึงของละเอียด เราจะบอกให้ทุกคนหนีออกจากกาย เมื่อไหร่ที่ท่านหนีออกจากกาย เมื่อนั้นท่านก็เพียงแค่ย้ายที่ทุกข์ จั่งว่านั่นแหละ เตือนพวกไปธุดงค์อยู่เรื่อยๆ อย่าหนีออกจากกาย ถ้าหนีออกจากกายเมื่อไหร่ก็ย้ายที่ทุกข์เมื่อนั้นนะ สร้างภพใหม่นะ ให้สังเกตอารมณ์ความรู้สึก เดี๋ยวก็พอใจกับสถานที่ที่กำลังจะเดินไปนั่นน่ะ โอ้ เป็นแบบนั้น เป็นแบบนี้ ถ้ำเป็นแบบนี้ ภูเขาหินเป็นแบบนี้ แต่เกิดความพอใจ นั่นแหละภพได้เกิดขึ้นแล้ว พอใจในลักษณะนั้น มันดีบ่ดี มันพอใจเป็นเดรัจฉานเด้ นั่นแหละ ให้อยู่ในปัจจุบัน เดินก็เดินในปัจจุบัน รู้สึกตัวในปัจจุบัน แต่ความคิดไม่ปรุงไม่แต่งไปสร้างอนาคตแบบนั้นแบบนี้ ให้หลายทุกคนเฮ็ดไปเรื่อยๆ ทำไปเรื่อยๆ มันก็บ่แม่นว่าแต่เฮาสิภาวนาอยู่อย่างนี้อย่างเดียวดอก แต่ว่าการทำงานกับการภาวนา หรือการทำงานต่างๆ ก็เป็นการภาวนา เพราะว่าเฮาบ่หนีออกจากปัจจุบัน บ่ว่าสิเฮ็ดกุฏิ เฮ็ดทางจงกรม สวดมนต์ ทำวัตร เดินบิณฑบาต สำหรับหมู่พระก็เลย เป็นการภาวนาเบิดทุกอิริยาบถอาการนั่นแหละ พวกชาวบ้านเฮาก็เหมือนกันนั่นแหละ ก็ทำมาหากินก็เป็นธรรมดา เป็นเฮ็ดไป ถ้าไปหวังเอายอดมัน มันเครียดเด้ อยากบรรลุ อยากเอายอดมัน อยากบรรลุแบบนั้นแบบนี้ โอ้ย กูเบื่อหลายเด้ จักสิเฮ็ดไปเฮ็ดหยัง หาลางคนภาวนาไปภาวนาไปขี้คร้าน บ่อยากเฮ็ดหยัง มันคือผิด ใช่บ่ล่ะ ผิดทางแล้ว คนภาวนาหั้นขยันเด้ บ่อยากเฮ็ดหยัง กูบ่อยากได้หยังแล้ว นั่นโดนแล้ว โดนตัวนั้นหลอกแล้ว เป็นหยังล่ะ ความเกียจคร้าน ภาษาบาลีว่าไงล่ะ อุทธัจจะกุกกุจจะ ความเซื่องซึมหรือความท้อถอยได้เกิดขึ้นแล้วเด้นะ มันบ่แม่นแค่ว่าเหงาเศร้าซึมเด้ ความท้อถอยได้เกิดขึ้นแล้ว บ่อยากเฮ็ดหยัง กูบ่เอาหยังแล้วนี่ ผิด ให้สังเกตเบิ่งโลด เฮาอยากฮู้อริยะผู้เพิ่น เบิ่งผลงานที่เพิ่นเฮ็ด เพิ่นมักสร้างนั่นสร้างนี่ สร้างหยัง ก็คือสร้างสิ่งที่มันเป็นประโยชน์ต่อคนผู้อื่นมากๆ งานเพิ่นเฮ็ดหนักกว่าคนธรรมดาอีก คือจั่งเทศนาว่าการจั่งซี้ก็เทศน์หนักกว่าคนธรรมดา อันนี้เป็นเรื่องของพระอยู่แล้วล่ะ อันหนึ่ง แต่ว่าเบิ่งผลงานที่ว่าสร้างกุฏิวิหาร ขุดบ่อน้ำ สร้างถนน หรือช่วยเหลือบุคคลยากจน ช่วยเหลือสถานที่ราชการ สำนักงานต่างๆ โรงเรียน พยาบาล พวกหมอ พวกต่างๆ ให้เบิ่งผลงานเพิ่น เพิ่นเฮ็ดคือเพิ่นอยากได้นี่เด้ หังบ่แม่น ทำเฉยๆ นั่นแหละ คำว่าอริยะ อริยะ เบิ่งหม่องใด เบิ่งภายในและภายในมันเบิ่งกันบ่ได้ ให้เบิ่งผลงานภายนอกก็ได้ ว่าแต่ผู้ใดไปขอหยัง ถ้าเพิ่นมีเท่าใดมันก็ให้ไปตามนั้นแหละ นั่นแหละ เบิ่งผลงานเพิ่นเอา ส่วนการเว้าการจาก็แล้วแต่กิริยา หรืออุปนิสัยของไผของมัน บางองค์ก็เว้าม่วน บางองค์ก็โผงผาง พวกเลียนแบบมักสิเว้าม่วน บ่เฮ็ดหยังอันนั้น เปล่งปลั่งเปล่งปลั่งด่าไปพร้อม ก็เป็นอุปนิสัยของเพิ่น ก็บ่แม่นแนวตัดสินดอก แต่เบิ่งผลงาน มักซ่อยเหลือโรงเรียน คนทุกข์คนยาก คนเจ็บคนป่วย หลายๆ อันนี่แหละ เบิ่งประกอบเอา นั่นล่ะ ผู้ใดอยากรู้อริยะเป็นแบบใด เพิ่นบ่เบียดเบียนไผบ่แฮงครับ เฮานี่มุ่งเน้นสร้างประโยชน์อย่างเดียว สร้างวันนี้ ขณะนี้ ปัจจุบันนี้ ก่อนที่จะไม่มีพรุ่งนี้ให้สร้างให้ทำ เพราะความตายมันบ่ได้ มันอยู่ในฮูดังเฮานี่เด้ ความตาย หยุดลมหายใจ หายใจเข้าแล้วบ่ออกก็ตาย หายใจออกแล้วบ่เข้าก็ตายเด้ มันมีอยู่ในฮูดังนี่ เข้าใจบ่ล่ะ มรรคผลนิพพานก็อยู่ในฮูดัง บารมี 10 ก็อยู่ในฮูดัง ถ้าเอาแบบง่ายๆ แบบนี้แหละง่ายแล้ว อันอย่างอื่นถ้ามีที่มันจะเป็นประโยชน์ต่อโลก ต่อสัตว์ ต่อคนได้ เฮ็ดไป คือเฮาปลูกต้นไม้นี่แหละ ปลูกต้นไม้ รดน้ำ ขุดบ่อน้ำบาดาล ช่วยเหลือแนะนำ พวกที่ทำงานอยู่ในนี่ อย่าคิดได้ว่าบ่เสียสละ บ่คิดได้ว่าบ่ละกิเลส คือพวกแอดมิน หรือพวกเฮ็ดฮั้วเฮ็ดสวนนี่แหละ เวลาคนเขามาพัก เขาพักแล้วเขาไปเลย ผ้าเขามาคืน เฮาก็ต้องซักนะ มันบ่แม่นธรรมดาเด้ ต้องทั้งอดทน บัดนี้ถ้าเฮาเข้าใจแล้วว่าเฮาเป็นจาคะ ผู้ที่มีจาคือตัดขาดออกจากการหวังในลาภในยศหรือชื่อเสียง คำยกย่องจั่งซี้ เฮาบ่หวังแล้ว จาคะความสลัดออกตัวนี้ก็ มันเฮ็ดไปเป็นปกติ เหมือนกับคนทำดี เขาบ่ได้คิดว่าเขาดี เขาทำดี แต่ว่าเป็นการทำปกติของเขา บ่เหมือนคนที่ยึดดีติดดี แล้วก็อวดดี จะยกตนเป็นคนสำคัญ แต่ว่าพวกคนพวกนี้สิ เสแสร้งแกล้งทำไม่ได้นาน บ่เหมือนคนที่ปกติ คนปกติว่าถ้าผู้ใดถามนั่นถามนี่ แล่นเฮ็ดให้ เฮ็ดให้หาให้ บ่มีผ้าห่ม บ่มีมุ้ง บ่มีพัดลม บ่มีถังกะละมังหม้อ บ่มีผ้าอนามัยก็หาให้ เข้าใจบ่ล่ะ นั่นแหละ จั่งซั้น ขนาดนั้นเด้ แต่เขาก็ทำไปของเขานั่นแหละ บ่แม่นว่าปฏิบัติธรรม บ่แม่นว่าเฮาสิเคร่งเครียดในท่า ในการนั่ง ในการเดิน เรียกว่าสละความเห็นแก่ตัวต่างหาก ความจริงคือละอกุศลในหัวใจเจ้าของนั่นเอง ละออก ละออก นั่นแหละ ว่าพวกที่เขาเฮ็ดคือเขาอีอันหมู่นี่แหละ พวกเขาอีอันค้างคาวดังวิกหมู่นี่นะ ต้องถิ่มขยะ อยากว่าต้องล้างถ้วย ต้องหลายๆ อย่างที่เขาเฮ็ด เบิดหน้าที่นี้ เบิดตรงนี้แล้ว แล่นไปหดต้นไม้ คนบางทีหลวงพ่อก็เอิ้นมาสอนจับจุนารมณ์ให้เขาแหน่ ก็มานำ บ่มีข้อแม้ บ่มีโต้เถียงทางปาก แต่ว่าทางใจอาจสิจ่มอยู่ ถ้าจ่มบ่ได้ ตีปาก เอาละ พอ